세상 살아가는 원리를 보면은요, 사람들은 다 사람들을 바라보면서 이렇게 나누는 기준이 있는 것 같아요. 가난한 사람과 부한 사람. 이게 좀 나누잖아요. 구분하잖아요. 남녀, 남자와 여자. 이렇게 구분하잖아요. 그죠? 돈 많은 사람, 돈이 적은 사람. 구분하고, 또 늙은 사람, 어린 사람, 젊은 사람. 구분할 수 있고, 지식이 많은 사람, 또 그렇지 못한 사람. 이렇게 나눠서 자꾸 평가하고요, 나누고 구분하는 일들이 있습니다. 우리가 때로는 그래서 그런 일 때문에 속상한 것도 있고, 나는 좀 이렇게 여건이 좋지 못해서 배우지 못한 분들, 이런 분들은 이렇게 좀 학력에 따라서 나누게 되면은 마음에 불편함이 있고, 안타까움이 있고, 또 슬픔이 있고, 그렇습니다. 세상은 나눠요. 우리의 부를 기준으로 나누기도 하고, 젊음을 기준으로 나누기도 하고, 이렇게 나누는데, 근데 세상의 원리가 그렇잖아요. 그렇게 살아가고 있잖아요. 근데 그러면 하나님은 어떨까? 하나님은요, 사람을 보면서 그런 기준에 따라서 나누지 않습니다. 가난한 사람, 부한 사람, 젊은 사람, 또 나이 든 사람, 어떤 형편에 따라서 그런 조건에 따라서 우리를 구분하지 않고 하나님이 구분하는 기준이 있다고 한다면 딱 하나입니다. 그건 예배입니다. 예배를 드리는 자가 있고 예배를 드리지 않는 사람이 있는 거예요. 이 세상에서는 하나님의 기준으로 볼 때는 딱 두 종류예요. 예배를 드리는 사람과 예배를 안 드리는 사람. 신앙이라고 하는 게 뭐냐? 예배 드리는 게 신앙이에요. 하나님 믿는 거, 나는 마음으로 하나님을 믿는다. 나 어렸을 때 교회 다녀서 그때부터 사실은 그래서 군대에서 자기 종교 적으라, 어디 갈 때마다 종교 적으라 그런 거 있는데 그때마다 기독교를 적는다. 이런 사람들 많아요. 어렸을 때 교회 다녀서 나는 기독교인이라. 근데 예배는 안 드려요. 근데 그런 사람을 하나님의 기준으로 볼 때에는 내가 주장해서 내가 기독교인인 거지, 하나님의 관점으로 주님이 볼 때에는요, 기독교인이 아닌 겁니다. 여러분, 교인은 누구냐? 신앙인은 누구냐? 예배하는 게 신앙인이에요. 예배를 안 드리는데 내가 어떻게 신앙인입니까? 불교에서는 그런 게 통하는 것 같아요. 불자들은 자기 종교를 밝히라고 하면 불교 이렇게 적는 사람들 1년에 절에 가는 거 한 번 내지 두 번밖에 안 갑니다. 4월 초파일 때. 그리고 또 언제 한 번 또 이렇게 가고. 몇 번 딱 가요. 안 가는 사람도 있어요. 근데 자기 종교는 뭐냐? 자기는 불자라고 생각을 해요. 불교에서는 그런 게 통하는지 모르겠지만은, 여러분, 기독교에서는요, 하나님은요, 예배하는 사람과 예배하지 않는 사람이 있는 겁니다. 똑같은 예배여도 예배를 드린다고 예배의 자리에 교회에 와서 앉아 있어도 예배를 진짜 드리는 사람과 예배를 형식적으로 드리는 사람이 구분되는 거예요. 또 가짜 예배를 드리는 사람, 내 중심적으로 예배를 드리면서 어떻게 하나님을 예배합니까? 진짜 예배와 거짓된 예배가 있습니다. 이렇게 구분이 되는 겁니다. 여러분, 역사가, 그리고 사람의 운명이 여기서 결정되는 거예요. 그래서 내가 못 배웠다 할지라도요, 나는 돈이 없다고 할지라도요, 나는 지식이 없다고 할지라도요, 하나님 앞에서는 그게 아무런 상관이 없어요. 그런 거는 사람이 나누는 기준이고 사람이 구분하는 것이지, 하나님은 딱 한 가지만 보는 거예요. 뭘 보냐? 예배하는 사람인가 아닌 사람인가. 여러분, 우리가 죽어서 하나님의 앞에 부르심을 받으면 하나님이 보시는 기준이 뭐냐? 예배한 사람인가? 예배 안 한 사람인가? 이거로 보는 거예요. 저 사람 돈 많나? 저 사람은 어떻게 살았나? 이런 게 아니라고 하는 것을 우리가 알아야 되는 것이죠. 운명은 예배에서 결정이 됐습니다. 성경의 역사를 보십시오. 창세기에서도 보면은 딱 그게 이렇게 금방 보입니다. 여러분, 최초의 인간이 가인과 아벨이 예배를 드렸죠. 하나님 앞에 제사를 드렸을 때 그 제사를, 아벨의 제사는 받았지만 가인의 제사를 받지 않았잖아요. 하나님이. 가인은 하나님이 받으실 수 없는 제사를 자기가 드렸어요. 그래서 하나님이 안 받은 거예요. 여기서 화가 났어요. 분노가 일었어요.
그래서 자기 동생 들로 끌고 가서 돌로 쳐서 죽이잖아요. 살인자가 됐잖아요. 최초의 살인자. 이게 어디에서부터 결판이 났습니까? 예배에서부터 결판이 난 겁니다. 그래서 예배가 그렇게 중요한 겁니다. 성경의 역사를 보면은요, 여러분, 그 가인의 후손들이 있고요. 또 셋의 후손이 있습니다. 셋은 아벨이 죽고 난 다음에 태어난 아들이에요. 아벨 대신 주신 아들이죠. 셋의 자손들은 가는 곳마다 예배를 드려요. 가인의 자손들은 뭘 하냐면 가는 곳마다 성을 쌓아요. 두려우니까. 걱정되고 죄로 인해서 누군가가 나 죽일까봐 두려움이 있으니까 가는 곳마다 성을 쌓아요. 셋의 자손은 가는 곳마다 예배를 드리죠. 아브라함이 하나님 부르심 받고 창세기 12장에서 부르심 받고 떠났을 때 자기가 도착하는 곳마다 거기서 제단 쌓고 하나님께 예배를 드렸어요. 하나님의 사람들은요, 이렇게 예배 드리는 삶을 사는 거예요. 가인의 후손들은요, 성을 쌓고 자기를 믿고 사는 거라고. 여기서부터 이렇게 다 구분됩니다. 또 여러분, 성경의 창세기를 이렇게 보다가 보면은요, 아브라함과 이삭과 야곱이 나오죠. 근데 이 세 사람들은 공통점이 있습니다. 절대로 성 안에 들어가지 않아요. 조카 롯과 아브라함이 다투죠. 종들끼리 싸우죠. 그래서 아브라함과 조카 롯이 갈라지게 됩니다. 아브라함이 이야기합니다. 이제 우리가 여기서 헤어지자. 우리의 소유가 너무 많으니 같이 지낼 수가 없으니까 헤어지자. 그러면서 아브라함이 롯에게 네가 선택하라. 네가 좌하면 나는 우하고 우하면 나는 좌하리라. 네가 선택하라 해서 조카 롯이 어느 곳을 선택하냐? 소돔과 고모라 땅으로 갑니다. 그래서 소돔 성에 들어가요. 거기서 살아요. 그러나 아브라함은 절대로 성 안에 들어가지 않습니다. 왜 그렇습니까? 성 안에 들어가는 순간부터 예배를 못 드린다니까요. 예배를 드리려면 이 시대의 아브라함 시대의 예배는 뭡니까? 제단 쌓는 거죠. 돌 같은 거 막 다 끌고 모아가지고 제단을 쌓고요. 한 1m까지 쌓고 거기에 장작을 벌려놓아요. 그리고 짐승을 잡아서 각을 떠서 그 위에다가 재물을 올려놓죠. 태우죠. 불 붙여서. 이게 제사거든요. 성 안에서 이런 걸 어떻게 해요? 그 성 안에 들어가면은 이미 그 사람들은 자기 신들이 다 있어서 자기 신에게 예배하고 그런 데에서 내가 어떻게 하나님을 위해서 제단을 쌓고서 거기서 그런 식으로 예배를 드리냐고요. 안 되잖아요. 그 조카 롯은 그 소돔성으로 들어가요. 거기서 살아요. 그 얘기는 뭐냐면 그때부터 예배가 끝났다는 거예요. 근데 아브라함은 안 들어가잖아요. 절대. 아브라함의 아들 이삭도요. 아무리 가뭄이 들어서 기근이 심해도요. 그래서 블레셋 땅에는 갈지라도 성 안에는 안 들어가요. 야곱도 그렇습니다. 야곱도 세겜이라고 하는 그 도시 앞에까지 갔다가 성 안에 들어가지 않고 성 밖에 텐트를 쳐요. 절대 안 들어가요. 왜? 예배 못 드리는 거예요. 여기서부터 창세기에서부터 우리가 이렇게 우리 믿음의 선조들을 보면은요, 예배를 드릴 수 있는 조건을 선택했어요. 그리고 항상 제사를 드렸고 하나님 앞에 진실한 제사를 드리기 위해서 노력했습니다. 여러분, 그만큼 하나님이 우리에게 보시는 게 뭐냐? 예배인 거예요. 근데 마귀는 그래서 필사적으로 우리의 예배를 못 드리게 하고요. 방해한다는 사실을 알아야 돼요. 막 그냥 바쁜 일이 생기기도 하고요. 그냥 멀쩡하게 쭉 그냥 월, 화, 수, 목, 금까지 갔다가 토요일 날 아파요. 갑자기 그냥 월요일부터 금요일까지 바쁘지 않게 그냥 정상적으로 일상적으로 가다가 갑자기 무슨 일 생겨요. 중요한 일. 예배를 방해한다고요. 마귀가. 우리가 진정으로 하나님 앞에 갔을 때, 하나님이 기뻐했을 때, 하나님이 우리에게 어떤 일을 행하시는지 이 강력함을 알기 때문에 마귀는요, 우리가 예배 드리는 것을 막으려고 하는 거예요. 여기에 다 달려 있으니까. 여기에 운명이 달려 있으니까.
여러분 얼마나 많이 지금까지 예배 공격을 받았습니까? 예배, 여러분 저는 목회하면서 예배를 인도하잖아요. 그러다가 보면은 예배 공격하는 게 막 눈에 보여요. 야, 저런 식으로 예배를 공격하네. 이런 식으로. 어떤 사람은 막 은혜 받는 척 하면서요, 맨 앞에 이렇게 앉아가지고 이상한 타이밍에 아멘 하고 막 그래요. 아멘 하잖아요. 성도들이 설교 듣다가 아멘 하는데, 여기는 아멘 할 타이밍도 아닌데 그냥 아멘해요. 어떤 사람은 이상하게 아멘해. 아멘, 아멘 이래요. 그 마귀가 하는 거예요. 예배 방해하려고. 어떤 사람은 이상한 뭐 행동을 해요. 여러분, 우리는 이런 생각을 해야 돼요. 나의 예배가 공격받을 수 있다는 생각을 해요. 방해받을 수 있다. 그래서 우리는 예배의 방해를 뚫고서 예배의 성공자가 되어야 된다는 사실. 이것을 우리가 알아야 되는 것입니다. 자, 오늘 열왕기상의 말씀을 우리가 나누는데요. 이게 예배입니다. 예배의 싸움이 여기서 벌어집니다. 이스라엘 사람들이 우상 숭배에 빠졌어요. 지금 이때. 엘리야 때. 이거 왕부터 시작해가지고 백성들이 다 하나님을 버리고 하나님을 예배하는 제단이 있었거든요. 그 제단을 다 무너뜨려 버렸어요. 그리고 누구를 예배하는 제단을 쌓냐면 이방신 바알을 섬기는 아세라 신을 섬기는 제단을 쌓아놓고 거기도 번제 드리고 이방신에게 우상에게 절하고 그러고 있었어요. 이게 벌써 몇 년 동안 계속 이러는 거예요. 이때가 아합 왕 때거든요. 근데 아합 왕은 정말 자기가 앞장서가지고 바알 숭배를 했습니다. 하나님 섬기는 제사장들, 선지자들 다 찾아가지고 죽였어요. 몇백 명씩 막 죽였어요. 그래서 하나님 섬기는 이 선지자들이 없어요. 이 시대에는. 그러니까 지금 엘리야가 이 아합 왕에게 누가 진짜 우리가 섬길 신인지 보십시오. 우리 한번 대결해 봅시다. 그 바알 선지자, 아세라 선지자 다 갈멜산으로 올라오십시오. 그리고 제단을 쌓고 거기다 제물을 잡아놓고 그리고 엘리야도 제단을 쌓고 근데 이 두 개의 제단을 쌓아놓고요. 하늘에서 불을 내려서 그 제단을 태우는 신, 제물을 태우는 신, 그 신이 참된 신인 것으로 우리가 압시다. 이렇게 이제 제안을 한 거죠. 갈멜산에 바알 선지자 850명, 아세라 선지자, 바알과 아세라 선지자 850명이 올라왔고, 엘리야는 혼자 올라갔죠. 그리고 거기다가 제단을 쌓았죠. 제물을 벌려놨죠. 장작을 펼쳐놓고 제물을 올려놓고, 바알과 아세라 선지자들이 아침부터 시작해서 춤을 추면서 불을 내려달라고 춤을 추면서 그 자기 신에게 떼를 써요. 불을 달라고. 근데 정오가 되거든요. 오늘 말씀 이전의 거를 쭉 읽어보면 정오가 됐어요. 12시가 됐는데 뭐 불이 내리기는커녕 아무 반응이 없어요. 그러니까 이 사람들이 이 850명의 선지자들이 마음이 급해지니까요. 자기 몸을 칼로 찢어요. 피를 흘리면서 얼마나 간절하게 바알 신이시여, 아세라 신이시여, 불을 내려주세요. 근데 여러분 우상이 어떻게 불을 내려줍니까? 아무런 변화가 없습니다. 근데 엘리야가 저녁 때쯤 돼가지고 기도하잖아요. 기도의 내용이 뭡니까? 말씀 한번 읽어보겠습니다. 37절 말씀. 37절, 38절 같이 한 목소리로 읽겠습니다. 시작. 여호와여 내게 응답하옵소서, 내게 응답하옵소서. 이 백성에게 주 여호와는 하나님이신 것과 주는 그들의 마음을 되돌이킴을 알게 하옵소서 하매 이에 여호와의 불이 내려서 번제물과 나무와 돌과 흙을 태우고 또 도랑에 물을 핥은지라. 아멘. 저를 보십시오. 엘리야가 저녁 때가 되니까 내가 하겠다고 이제. 그리고 하나님께 기도를 했죠. 하나님이 참된 신이신 것임을 나타내시옵소서. 이 제단을 태우십시오. 했을 때 하늘에서 불이 내려서 불이 떨어져서 그 제단을 태웠어요. 거기 있었던 이스라엘 사람들이
눈이 동그래지면서 저 바알 신이 거짓된 것이고 우리가 진짜 섬겨야 되는 신은 하나님이시구나. 이걸 깨닫고서요. 그리고 이 아세라 선지자, 바알 선지자 다 사로잡아서 기손 강가에서 죽였다. 이게 오늘 성경 말씀이죠. 자, 근데요, 저는 오늘 함께 좀 나누고자 하는 부분이 이 부분인데요. 자, 말씀 한번 보겠습니다. 자, 30절 말씀, 30절, 31절 말씀. 자, 읽어보겠습니다. 30절 시작. 엘리야가 모든 백성을 향하여 이르되 내게로 가까이 오라. 백성이 다 그에게 가까이 가매 그가 무너진 여호와의 제단에 수축하되 31절 시작. 야곱의 아들들의 지파의 수요에 따라 엘리야가 돌 12개를 취하니 이 야곱은 옛적에 여호와의 말씀이 임하여 이르시기를 내 이름을 이스라엘이라 하리라 하신 자더라. 그리고 32절에 그가 여호와의 이름을 의지하여 그 돌로 제단을 쌓고 제단을 돌아가며 곡식 종자 2 알을 둘 만한 도량을 만들고. 자, 저를 보십시오, 여러분. 이 내용이 뭐냐면 이스라엘 이제 엘리야가 등장하는 거예요. 저 바알 선지자들이 막 자기 몸 찢으면서 피 흘리면서 불 내려달라고 막 애타게 그러고 있었잖아요. 그러니까 이제 저녁 때쯤 돼가지고 엘리야가 내가 이제 시작하겠다고 하면서 무너진 하나님의 제단을 수축해요. 왜냐하면 하나님의 제단이, 하나님께 예배하는 제단이 무너져 있었거든요. 사람들이 다 무너뜨려 버렸거든요. 바알 신 섬기려고. 근데 그 무너진 제단을 돌을 모아서 수축하는데 12개의 돌을 취합니다. 12개의 돌을 취하고 이 12개는 뭐예요? 이스라엘 12지파. 원래부터 이스라엘은 12지파는 하나님을 예배하기 때문에 이스라엘이다. 이런 뜻이에요. 그래서 이 지파별로 수요에 따라서 돌을 모아서 그것으로 제단을 쌓고 그 위에 장작을 벌려놓고 송아지 잡아서 각을 뜨고 그 위에 올려놨다라고 하는 것입니다. 그리고 33절 말씀 같이 한번 읽어보겠습니다. 33절 시작. 또 나무를 버리고 송아지에 각을 떠서 나무 위에 놓고 이르되 통 넷에 물을 채워다가 번제물과 나무 위에 부으라 하고. 저를 보십시오. 하늘에서 지금 불 내려야 되잖아요. 그렇죠? 근데 이상한 행동을 하는 거예요. 사람들에게 물 떠와라. 물 4통에다가 떠와라. 이렇게 큰 물통에다가 물 4통을 떠오라고 해서 제단 다 하고 재물까지 다 벌려놓고 거기다가 물을 붓는 겁니다. 장작 위에다가 물을 붓는 거예요. 그러니까 한 통을 붓는 게 아니라 4통을 붓잖아요. 그리고 그 밑에다가 제단에다가 도랑을 파요. 그러니까 그 위에서부터 물이 쏟아지니까 장작이 다 젖고 재물 젖고 제단 젖고 그 물이 흘러서 도랑에서 쌓이죠. 물이 고이죠. 근데 이걸 한 번 한 게 아니라 보세요. 33절에 34절에 또 이르되 다시 그리하라 하여 다시 그리하니 또 이르되 3번째로 그리하라 하여 3번째로 그리하니 물이 제단으로 두루 흐르고 도랑에도 물이 가득 찼더라. 저를 보십시오. 4통씩 물을 붓기를 몇 번 했냐? 4번을 했어요. 4번. 완전히 적셨다는 얘기예요. 그래서 얼마나 물을 많이 붓으면 재물이 다 젖고 장작이 완전히 다 젖고 제단이 젖고 그 물이 흘러와서 도랑이 다 물로 찼어요. 도랑 판대가 다 차버렸다고요. 여러분, 누군가가 바알 선지자, 아세라 이런 사람들이요, 내가 봤다. 엘리야가 장작더미에 숯불 몰래 숨겨가지고 뿌리는 거 봤다. 그래서 불난 거 아니냐. 이럴 수도 있잖아요. 그러니까 아예 그냥 어떻게 하냐. 처음부터 물로 1번 다 적시고 2번 적시고 3번 적시고 4번 적시고 누가 봐도 이거는요. 뜨거운 장작불 가지고 와서 거기다가 붙이려고 해도 안 붙는 거예요. 이제는 완전히 젖었으니까. 여러분 생각해 보세요. 불이 붙을 수 있겠어요? 젖었는데 다? 장작이 젖었는데 불이 붙겠냐고요. 안 붙죠. 희망이 없죠. 근데 붙었다니까요. 하늘에서 하나님께서 불을 내리시니까 하나님의 불이 하늘로서부터 내려서
그 완전 젖어 있는 그 제단을 불태웠다니까요. 활활 탔다니까요. 여러분, 이게 뭐냐면요. 이스라엘이 완전히 하나님을 버리고 이제는 하나님 버리고 바알과 아세라 숭배하는 데에 빠져버렸어요. 다. 여기에 하나님께서 불 붙이실 수 있겠어요? 이런 사람들한테? 물로 완전히 젖었는데 이 사람도 하나님 버린 지 오래됐어요. 악하게 그지없어요. 이미 물질을 추구하고요. 나 부자 되는 것만 신경 쓰고 살아가는 사람들인데 예수 믿을 수 있어요? 우리의 생각으로는 이건 불 안 붙는다. 이런 생각이 들잖아요. 여러분 어떤 사람을 딱 보는데 여러분 주변에 누군가를 한번 생각해 보세요. 야, 저 사람 진짜 못됐다. 완전히 세상 일로만 충만하고 저 사람한테 하나님이 불 붙일 수 있을까? 성령의 불이 저 사람한테 붙을 수 있을까? 그렇게 생각 드는 사람이 있죠. 어떤 사람 절망이 너무 깊어. 좌절이 너무 깊어. 인생의 상처가 너무 많아. 아픔이 많았어. 무시를 많이 당하고 막 눈물이 나, 이 사람. 이 사람 회복될 수 있을까? 하나님이 불 붙이면 그 사람 불 붙을 수 있을까? 이런 생각 들죠. 실패를 많이 하잖아요. 여러 번 반복해서 실패하잖아요. 그러면 자신감을 잃어버려, 사람들. 야, 이런 나를 이렇게 쓸모없는 난데 이게 내가 불 붙을 수 있을까? 그거예요. 물을 한 번 붓는 게 아니라 물통을 큰 걸 가져와서 4번씩 붓기를, 4통을 붓기를 4번을 했잖아요. 그럼 이거는 불 안 붙는다고 봐야 돼요. 근데 어떻게 합니까? 성령이 임하니까 불이 붙은 거예요. 이게 어떤 경우냐면 신약시대에 와가지고 제자들이 예수님 배반하고 막 그랬잖아요. 사람들이 예수님 십자가에서 못 박아서 죽인 유대인들이 무서워서 밖을 못 나갔어요. 그들 안에 패배감이 있었어요. 젖어버렸다고요. 젖은 마음이라고요. 이거 젖은 장작처럼 젖은 마음이라고요. 이 사람들이 그냥 실패감 이런 거로 젖어 있었어요. 사람 무서워서 밖에도 못 나가고 거기서 모여서 마가의 다락방에서 기도하고 있을 때 오순절날 성령의 불이 떨어지잖아요. 방언을 말하고 그 불이 불의 혀처럼 갈라지는 게 각 사람 머리 위에 있었다고 하잖아요. 성령이 오시니까 불 붙어버렸어요. 베드로가요. 예수님 3번이나 배신하고 부인했던 베드로 불 붙었잖아요. 그러고 난 다음에 나가서 뭐 유대인들 무서워하는 게 아니라 광장으로 그냥 달려가서 거기서 설교하기 시작했어요. 막 설교하면서 당신들이 유대인을 향해서 당신들이 예수를 십자가에 못 박아서 죽였느니라 막 하니까요. 설교하니까 거기에 있었던 3,000명의 유대인들이 회개하고 세례를 받잖아요. 불 붙어버린 거예요. 불 붙어버린 거예요. 요한 웨슬리 목사님이 우리 감리교의 창시자 요한 웨슬리 목사님 미국에 가가지고 이분은 박사잖아요. 교수 출신이고 옥스퍼드 대학에. 근데 미국에 가가지고 선교하러 갔는데 선교를 실패했어요. 쓴맛을 봤어요. 결혼하려고 했는데 결혼 실패했어요. 낙심이 돼서 모든 거 다 실패하고 돌아오는 길에 배에서 풍랑을 만났는데 엄청난 풍랑 가운데에서 죽음의 두려움을 경험한 거예요. 내가 죽겠구나. 그래서 너무 두려워하는데 옆에 이렇게 보니까 모라비안 교도들이 기도하고 예배하고 있어요. 몇 명이 모여서. 죽음의 두려움이 없어요. 그 사람들의 모임 가운데. 어린 아이도 예배하고 있어요. 편안하게. 그래서 이 요한 웨슬리 목사님이 충격을 받았어요. 나는 지금까지 하나님 섬긴다고 했는데 그 두려움을 이기진 못하고 있었는데 막 절망이 되고 낙심이 되고 어깨가 축 늘어졌어요. 물에 젖은 거예요. 그 마음이 완전히 실패에 따라서 물에 젖어버렸어요. 그래서 뚝뚝뚝 걸어가고 있는데 한 교인들이 모라비안 사람들이 모여가지고 기도하고 있는 모임에 참여를 했어요. 그래서 저 맨 뒷자리에 앉아가지고 그냥 젖은 장작처럼 이렇게 그냥 있는데 사회자가
평신도 사회자예요. 목사님도 아니고 평신도 사회자가 로마서 서문을 읽어주고 있었어요. 근데 갑자기 자기의 마음에서 자기의 가슴에 이상하게 뜨거워지는 것을 느꼈어요. 뜨거움을 느꼈다고요. 성령이 오신 거죠. 마음에 불이 붙은 거예요. 젖은 마음에 불이 붙었어요. 그러고 난 다음에 요한 웨슬리 목사님이 탄광에 찾아가서 사람들에게 설교하고 그 마음이 막 뜨거우니까 불 붙이면서 다니는 겁니다. 영국의 대부흥의 역사를 일으켰어요. 여러분, 우리는요, 오늘 이 말씀을 좀 깊이 묵상하게 되기를 바랍니다. 내가 불 붙을 수 있을까? 나 이렇게 많이 낙심하고 있고, 나 이렇게 많이 밑으로 떨어져 있고, 이스라엘 백성들 하나님 섬기는 마음 다 떠나가지고 이런데 불 붙을 수 있을까? 성령이 오시면은 불 붙는 거예요. 여러분, 불 붙은 사람들과 함께 다녀야 돼요. 네? 뭐든지 열정이 있고요. 이래야 돼요. 아무리 저는 이렇게 뭐 책 많이 읽고 이러면 책을 많이 읽는 것보다 중요한 게 뭐냐면 불 붙어 있는 책 하나 읽는 게 더 중요해요. 여러분, 예배에 불이 붙게 되기를 바랍니다. 저는. 우리 안에 성령께서 오셔서 각 사람 가운데 불을 붙여주셔서 우리의 예배가요, 뜨겁고 하나님께서 기뻐하시는 예배의 성공자로 세워지게 되기를 원합니다. 과연 그럴 수 있을까요? 내가 젖어 있는데? 근데 성령이 오셔서 붙이시면 불이 붙어요. 장작이 하나 있습니다. 근데 이 장작이 하나가 막 이렇게 타고 있잖아요? 장작이? 그러면 이거 놓으면요, 땅에다 놓으면 얼마 안 있다가 꺼져요. 혼자 타고 있으면. 근데 불 붙어 있는 장작을 몇 개를 갖다가 같이 놓잖아요? 한 10개 막 이렇게 모아 놓잖아요? 금방 타오르고요. 이게 오래도록 탑니다. 저는 매일 기도하죠. 그래서 우리 성도들에게 불을 달라고. 그 심령에 그 마음에 하나님 불을 달라고. 여러분, 불 붙은 장작이 여기 다 이렇게 모여 있으면요, 우리 예배 엄청나게 강력한 예배가 되는 거예요. 하나님, 불 붙여주세요. 아니, 세상에 이렇게 4번이나 해가지고 적셔버린 장작에도 불이 붙는데 성령이 오셔서 불 붙여 주옵소서. 우리가 서로를 위해서, 교회를 위해서도 이렇게 기도할 수 있게 되기를 주님의 이름으로 축복합니다.